হায় রে এক জগৎ, খালি মানষে প্রেম করে, আর আমরা বইয়া মানষর মাছ মারা দেখরাম আর মানষরে দেখরাম, কিচ্ছু করার নাই। ছোট ভাইও দেখরানি কি প্রেম করা শিখছে, আর আমরা বয়স পার অই যার, বিয়াও অর না, প্রেম অর না। আর মানষে কি প্রেম করে। কিচ্ছু করার নাই, যাই বাড়ি মুখায়। কই, আর কিতা করবায়? জীবনে কি করলাম, মা বাপেও দেখইন না, বিয়া করিয়া দেইন না এখানতা। আর ওলা খালি বয়াত হমকায় মাছ দেখাত। জীবনে কিতা যে করলাম আল্লায় জানে। ভাই, তুমি মনে বত নিমিট মানে সারা বাড়িত গেলাম, পাইলাম না। তোমার লগে একটা দরকারি মাত আছলো। কিতা দরকার, তুই কছাইন না আমারে। আমি অনো বাড়িত গেলাম। আমি রে ভাই তোমারে তুকাইরাম, আমার মোবাইলটা নষ্ট অই গেছে, বুঝছো নি? এখন তাই বাকি ভাই আমরা না, খালি মোবাইলই চাই। তো এর লাগি তোমারে কইছিলাম যে মোবাইলটা তুমি মোর ঠিক করি দিতায়। তো তুই মোবাইল এগু ঠিক করিয়া কিতা করতে? সব সময় বাড়িত থাকস আর স্কুলো যাস, তুই মোবাইল এগু ঠিক করি কিতা করতে? ভাই, একটা ইমার্জেন্সি রে বা জো আছলো, বুঝছো নি? তোমারে কইতাম কইলা, এর লাগি রে ভাই, আমি সেরকম মোবাইলটা ঠিক করতাম। 4 দিন অই গেছে মোবাইল বন্ধ। আমি মাতরাম না রে বা কেউর লগে। আমারে তুমি দিতা একজন ঠিক করিয়া নানি। এটা তোমার ডেকা আমি জোরে দিলাই মনে। তুমি মোরে রে বা ঠিক করি দেও। তুই কইতে অইবো তোর ইমার্জেন্সি কিতা? আমারে আগে ক, বাদে ঠিক করিয়া দিমু। ভাই, তুমি দিতে অইবো রে ভাই, আমার মোবাইল ঠিক করি, আমার দরকার আছে। আমার হানো জানো না কিতার লাগি, আমার ইয়াল্লা, বাইরে তো কইলিছি, বুঝলাম না। বাদে কিতা, বাদে কিতা, প্রেমি বাদে কিতা, কতে আও, হাও গালা। ভাই, প্রেমি বাদে জানো না কিতা ভাই তুমি? প্রেমি বাদে কা লাগে না ভাই, আমার প্রেমিকা এগু আছে রে বা। প্রেমিকা আছে নি তোমার? আচ্ছা, আজকে বাড়িত যাই আম্মারে গিয়া কইমু তোমার প্রেমিকা আছে। এখন আমার শর্ত একটা আছে, যদি তুমি পূরণ করো, তাহলে মোবাইল ঠিক করিয়া দিমু। আচ্ছা ভাই, রে ভাই, তুমি যেটা শর্ত কইবা রে, আমি শর্ত পূরণ অইবো রে ভাই, তুমি রে ভাই, আমার মোবাইলটা ঠিক করি দেও রে ভাই, আমার ধরে আনি, আর কইছিলে না, আমার তুমি জানলে মাথা লাগবে রে ভাই। এই 4 দিন অই গেছে রে ভাই, সোনার ভাই নি। আচ্ছা, ভাইয়ে দিমু, আগে ভাইয়ের শর্ত আছে, হুন। ইয়া ভাই! অইছে অমকা করতে, অখন ভাইয়ের শর্ত হুন। তুই যেগুর লগে প্রেম করস, অগুর বইন আছে নি? বইন আছে ভাই, দুগু আছে ভাই, বইন। দুগু আছে। বড় আছে নি? বড় আছে। তুমি কিতা চাও ভাই? অগুর নম্বর দেওয়া লাগবো আমার। ভাই, ও তো রে বা, ভাই, বেড়া লাগাইলা রে বা, ভাই, বুঝলাম না। তুমি নম্বর দি কিতা ওটা তাইর বইনর? আমারে প্রেম লাগাইয়া দি। ইয়া রে বা ভাই, তোমারে আমি বিড়ি খাওয়ার না নি, আব্বারে সেই টেকা লইয়া দিমু রে বা ভাই। তুমি তার বাদে আমার মোবাইলটা ঠিক করি দিতে রে বা ভাই। তুই দেখি অখন আমারে বিড়িখুর বানাই দিলে, আব্বায় হুনলে নি মোরে কুটনা আব্বারে দিবা। কইতাম না তো ভাই, ইয়ো। তোরে আমি কইছি তোর অগুর নম্বর দিবে নি, তুই ক দিবে। আমি নম্বর দিমু, তুমি আমার মোবাইল ঠিক করি দেও, দোকান দিমু নম্বর। 100-র মাঝে 100 নম্বর দিলে মোবাইল ঠিক করিয়া দিমু। যা, চলো, আমি নম্বর দিমু তোমারে, খাওয়া তুমি। তুই বেটা যে আইলে ও মোবাইল আইছো তুই ঠিক যে করতে। মোবাইল কই দেখি, ওকে দেখাই মিকারে। বাপর আনছো মোবাইল দে। কোন মোবাইল? ভাই দে, দেখো চাই, ওগো কিতা হইছে। ভাই, কিছু সমস্যা নাকি? আপনি ঘুরে বাড়ি চলে গেছে। আচ্ছা, আধা ঘন্টা বাদে আমি ঠিক করি, হ্যাঁ। ভাই, মোবাইল হয়ে গেছে। ভাই, তোমার তার মোবাইল নেই। ভাই, তোমার দোকানো খালি মোবাইল ঠিক হয় না, আর কিছু আছে? আমার দোকানো সার্ভিসিং লাগে, সব আছে, যাবতীয় cover, phone, charger, Bluetooth, সব আছে, সব মালামাল আছে, দোকান আছে। আচ্ছা ভাই, ইনশাআল্লাহ তোমার দোকানো আইমু তে। আমরা সিলেট গেলে নু কমাইয়া পাই, তুমি কমাইয়া রাখবায় নি আমরার কাছে? আচ্ছা ভাই, আইন যেন ইনশাআল্লাহ, আমি করিমুল্লার দামে দিমু, সিলেটো যেলা কম দামে দেয়, আমি ও দামে দিমু। আচ্ছা ভাই, যাই। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সবাইকে মোবারক। আজকে আমার ভাই জামাইকে সম্মান থেকে এবং মসজিদ থেকে এখন কেন আপনার ভাইয়ের বাবু যে 2 মাস, 3, 2.5 মাস হলো, এখানেও সার্ভিসিং করা হয় মোবাইলর, সব ধরনের কাভার টাভার, ডিসপ্লে, সব পাইবা, চার্জার, হেডফোন আরো আছে। তারপর এখন রিভিউ সব আছে। আপনারা আমার ভাই সালমানের দোকানে আইবা, তাই ভালা কারিগর ইঞ্জিনিয়ার, আপনারা এখানে আইবা, সবসময় পাইবা, তাই আমার ভালোবাসা লইয়া আইবা।